สังเกตสันดานของคนพาลบ่ได้สังเกตยากดอก แม่นสิเว้าเรื่องดีปานใดก็ตาม แม้นมีประโยชน์ต่อตัวมันเองก็ซ่าง คนพาลเด้อ มันสิไปหายกอ้างเหตุผลต่างๆ ที่แนวบ่ดีมาหักล้างให้เบิด นี่คือคนพาล อย่าคบ เข้าใจบ่ เรียกว่าคนพาล แค่หลักการและความเห็นซื่อๆ นี่ มันก็สิไปหายกอ้างแนวบ่ดีเข้ามา เพื่อจะให้คนอื่นเชื่อมัน เข้าใจบ่ล่ะ นี่เรียกว่าคนพาล เป็นจั่งซั้น บ่ต้องกล่าวถึงการกระทำในความเห็นแก่ตัว พวกทั้งหลายเหล่านี้ แค่การแสดงความเห็นซื่อๆ หรือเฮาอาจสิยกย่องบุคคลผู้ใดผู้หนึ่ง ซึ่งเขาเป็นคนดี มันสิหาแนวบ่ดีเข้ามาหักล้างทันทีเด้ นี่แหละสันดานหมา จักว่าสันดานหมาพาล บ่ว่าคนล่ะ เป็นจั่งซั้น เพิ่นก็กล่าวไว้ พวกร่างมนุษย์ นั่นล่ะ เรียกว่ามนุสสเปโต ได้ร่างมนุษย์ แต่ว่าใจเปรต ใจขี้ลัก ใจขี้โลภ มนุสสเดรัจฉาโน เนี่ย แบบนี้มนุสสเดรัจฉาโน บ่ว่าไผสิเว้าเรื่องดีปานใดก็ซ่าง คนที่หากินโดยนิสัยสันดานหมา สันดานเดรัจฉานนั่นน่ะ สิเอาแนวนั้นแนวนี้มาหักล้างเด้ หักล้าง ตัวมันเองบ่ได้มีหยังเด้ มันสิไปหาจื่อจดจำเอาเฉพาะแนวบ่ดีนะ ของผู้อื่นเด้ ตัวของมันเองนั่นน่ะ เลวร้ายมันบ่กล้าเว้าออกดอก มันเป็นจั่งซั้น อันใดจั่งว่า อเสวนาจะพาลานัง อเสวนาคือว่าอย่าคบค้าสมาคม อย่าคบเสพ อย่าคุยนำกับคนพาล